그럼 간하고 순대 두 가지 매고 섞어 3,000원 드려요. 네. 여기 매운 거예요. 통화 이어주시면 감사합니다. 매운 거는 매운 강도가 있으면 잡수실 때마다 매일매일 조금씩 다르다고 생각하고 잡수시면 됩니다. 이 청양 자체의 매운맛이라서 매일매일 달라요. 소금 같이 드려요. 여기 있습니다. 그러면 너무 뜨거워서 순대 다 못 나뉘대 지금. 이거 못생긴 그거 그냥 해놨어. 잠깐만 이거야. 곱창 안에. 장동 같이 드려? 네. 맛있게 드셔요. 고맙습니다.